캠핑의 묘미, 불멍. 텐트 안에서 따뜻한 불멍을 즐기고 싶은데 아직도 불 피우는 게 어렵게 느껴지시나요? 이제 걱정 마세요. 옥수수 성분으로 만든 천연 불쏘시개 웰콘 파이어콘 200g이 여러분의 캠핑을 더욱 쉽고 즐겁게 만들어줄 거예요. 이 제품 하나면 복잡한 과정 없이도 순식간에 불을 피울 수 있고 냄새나 유해 물질 걱정도 덜 수 있답니다. 캠핑, 바베큐, 불멍 등 야외 활동에 꼭 필요한 필수템으로 강력 추천해요. 웰콘 파이어콘은 옥수수 성분의 천연 착화제라 안전하고 친환경적이며 장작이나 수채 불을 쉽게 붙여 시간을 절약해줘요. 휴대하기도 간편해서 캠핑이나 등산 같은 야외 활동에 딱이죠. 200g 용량으로 넉넉하게 사용할 수 있고요. 캠핑 가서 불 피우는 스트레스, 이제 웰콘 파이어콘으로 날려버리세요. 옥수수 천연 성분으로 안전하게, 그리고 순식간에 불을 붙여 시간을 아껴보세요. 실제로 사용하신 분들의 이야기도 들어볼까요? 솔직히 처음에는 반신반의했는데 생각보다 너무 잘 붙어서 놀랐어요. 옥수수 성분이라 그런지 무언가 안심되는 느낌도 있고요. 다만 아주 습한 날씨에는 조금 더 오래 태워줘야 하는 경우도 있긴 했어요. 그래도 전체적으로 만족합니다. 휴대성도 좋아서 가방에 쏙 들어가요. 라고 간편 캠핑종 님이 말씀해 주셨어요. 등산 가서 간단하게 라면 끓여 먹으려고 샀는데 휴대하기 좋고 불도 잘 붙어서 만족했어요. 다만 처음 사용할 때 조금 많이 넣어야 불이 확실하게 붙는 것 같더라고요. 그래도 일반 착화제보다 훨씬 낫고 냄새 없는 점이 제일 좋아요. 다음 등산 갈 때도 꼭 챙겨갈 거예요. 라는 등산 초보님의 후기도 있답니다.